ก็ศรัทธา ตี้เพิ่มเติมมาก็มี ตี้บ่เกยหันหน้าหันต๋ากำเตื้อก็มี บุญตี้ไหนไปตี้หั้น อันนี้เปิ้นเรียกว่าพุทธแท้นะ ฮู้จักเถิง ฮู้เถิงแก่นแท้ของพุทธศาสนา พุทธศาสนานั้นนะ มันมีตึงพี้ตึงแก๋นนะ เพราะฉะนั้น หมู่ป้อแม่ปี้น้องคณะศรัทธาญาติโยมทุกท่านตี้มากั๋นในวันนี้ ทุกๆ งานเนาะ ถือว่าเถิงแก่นแท้ของพระพุทธศาสนา พระพุทธศาสนาบ่ใจ้มีก้ากำสอนอย่างเดียวนะ มันมีก๋านบูรณะปฏิสังขรณ์ มีก๋านสร้างเนาะ ตุ๊เจ้าหลายโพ่ๆ เนาะ แต่วัดบ่งามแล้วก็อายเปิ้นเหมือนกั๋น ศรัทธานักเนาะ แต่วัดบ่สวยเลยอี้นะ ไปผ่อวิหารกุฏิก็เสื่อมโทรมเนาะ โอ้ อันนั้นแสดงออกเถิงว่า คณะศรัทธาวัดนั้นบ้านนั้น บ่มีความสมานฉันท์สามัคคี บ่หันความสำคัญของพระพุทธศาสนา